제네시스가 25일 미국 뉴욕 맨해튼에 있는 브랜드 복합문화공간 제네시스 하우스 뉴욕에서 초대형 전동화 SUV 네오룬 콘셉트를 글로벌 최초로 공개했습니다. 제네시스 네오룬은 디자인과 기술의 유기적인 결합을 통해 제네시스의 무한한 가능성과 미래 방향성을 보여주는 콘셉트 모델입니다. 네오룬은 새롭다는 의미의 네오와 다를 듯하는 루나의 조합으로 기존 럭셔리 차량과 차별화되는 제네시스만의 미래지향적인 혁신 가치를 제공한다는 의미를 담고 있습니다. 현대차 그룹 글로벌 디자인 본부 최고 디자인 책임자 겸 최고 크리에이티브 책임자인 루크 동커볼케 사장은 네오룬은 단순함 속에 아름다움이라는 메시지를 담은 독창적인 디자인과 최첨단 기술 결합을 통해 제네시스만의 품격을 담고 있다며 장인 정신이 깃든 한국의 달 항아리처럼 시간이 지나도 변하지 않는 아름다움과 기술적 완성도를 네오룬에 담고자 했다고 말했습니다. 네오룬은 불필요한 요소를 최소화하는 환원주의 디자인을 기반으로 고급스러움과 혁신을 동시에 표현하고자 했는데요. 차량 앞뒤 도어 사이를 연결하는 B필러가 없고 앞문과 뒷문이 서로 마주보며 열리는 B필러리스 코치도어가 대표적입니다. B필러리스 코치도어는 전통적인 차량 구조와 비교해 한층 개방적인 실내 공간을 제공하고 실내외 디자인 혁신은 물론 승하차 편의성까지 극대화하면서 제네시스가 펼쳐나갈 혁신적인 모빌리티의 비전을 보여주는 핵심 요소입니다. 이와 함께 네오룬의 외관은 한국의 밤처럼 고요하면서도 세련된 감성을 전달할 수 있는 미드나잇 블랙 앤 마제스틱 블루투 톤을 적용해 웅장하면서도 단아한 디자인을 강조했습니다. 네오룬에 적용된 전동식 사이드 스텝은 차량 문이 열릴 때 자동으로 활성화되어 탑승자가 차량에 쉽게 타고 내릴 수 있도록 도와주며 차량을 사용하지 않을 때는 노출되지 않아 차체와 일체화된 외관 디자인을 유지시켜줍니다. 여기에 이음새를 최소화한 차체와 일체화된 전후면, 램프, 보조제동 등 네오룬 상단에 적용된 팝업타입 루프렉 등을 통해 견고하면서도 위풍당당한 외관을 완성시킵니다. 네오룬의 실내 공간은 손님을 존중하고 정을 나누는 한국 고유의 환대 문화를 현대적으로 재해석했습니다. 탁 트인 개방감을 느낄 수 있는 비필러리스 코치도어를 시작으로 긴 휠 베이스를 활용한 넓은 실내는 탑승객에게 편안함과 안락함을 제공합니다. 또한 네오룬의 1열 시트는 회전 기능을 통해 정차 시 탑승객이 공간의 실용성을 누릴 수 있도록 했으며 대화면 가변 디스플레이와 천장에서 펼쳐지는 후석 플렉스 디스플레이는 차내에서 오감을 자극하는 경험을 선사합니다. 특히 한국의 전통 난방 방식인 온돌에서 영감을 받은 복사열 난방 시스템을 적용해 차량 내부의 대시보드와 도어 트림, 바닥, 시트백, 콘솔 사이드 등의 복사 난방 필름을 부착해 저전력 고효율 난방이 가능합니다. 네오룬은 실내에 로얄 인디고 컬러를 적용한 캐시미어와 천연 안요인 쪽으로 염색한 퍼플 실크 컬러의 빈티지 가죽으로 깊이 있는 인테리어 분위기를 연출했으며 바닥에는 어두운 계열의 리얼 우드를 적용해 고급감을 높였습니다. 내부에 설치된 사운드 시스템은 음향 성능뿐 아니라 디자인 측면에서도 차량의 미적 가치를 높이는 역할을 하는데요. 트위터, 미드레인지, 우퍼, 서브우퍼 등을 최적의 위치에 배치한 사운드 아키텍처를 적용해 통성하고 입체적인 음향을 즐길 수 있습니다. 차량 전면에 자리한 크리스탈 스피어 스피커는 사용하지 않을 때는 실내 크리스탈 오브제로 스피커 사용 시에는 고음역 트위터 스피커로 회전해 탑승자와 교감을 이뤄내는 요소로 구성했습니다. 제네시스는 오는 27일 열리는 2024 뉴욕 오토쇼에도 네오룬 콘셉트와 GV60 마그마 콘셉트, G80 마그마 스페셜, 제네시스 X 그란 베를리네타 콘셉트 등을 제네시스 주요 모델과 함께 전시할 예정입니다. 구독과 좋아요 그리고 알림 설정 하셔서 매주 자동차에 대한 다양한 설명 들어보시고 설명 영상뿐만 아니라 화물차 계약 영상, 매매 영상 다양하게 있으며 디젤 트럭 어플을 통해 화물차, 영업용 번호판, 최고가 견적 실시간으로 받을 수 있으니 많은 관심 부탁드립니다. 감사합니다. Searching for greatness in a sea of the dying and shameless, a sea of the aimless. I don't wanna be one of the nameless.